แม่ชีเคยเว้าไว้ ถ้าเฮาเคยฟังเรื่องของเณรหมาคาบลูกบอล เคยได้ฟังบ่ แสดง ยังจ้ะ เออ เห็นบ่ ที่เฮาบ่ได้ฟังเป็นซั่น อันนี้คือกัน เขาว่าเฮาแล่นเข้าไปภูมิใจว่าเจ้าของเป็นห่าบ่ แม่นบ่ เป็นซั่นตั๋วจั่งค่อยเครียดว่าเจ้าของเป็นห่า คันเขาว่าอีห่าแม่นบ่ เฮาเป็นบ่อีนี่ เอิ้นว่ายอมรับบ่ซั่น บ่ยอมรับสิเครียดได้จั่งใด ก็แสดงว่ายอมรับว่าเจ้าของเป็นห่า แต่มันแม่นบ่ล่ะบาดนี้ คันมันบ่แม่น เฮาสิไปเครียดให้เขาเฮ็ดหยังล่ะ สมมุติเขาว่าเฮาลักเงินนี่ เฮาบ่ลักเงินนี่ เฮาก็สิไปเครียดเนี่ยบ่ บ่ได้ลัก โทษเกิดกับเฮาได้บ่ แม่น ก็เฮายอมรับว่าเฮาไปลัก เฮาก็เลยสิเป็นโทษเด้แม่นบ่ เห็นโทษมันบ่นี่ว่า โทษของมันคือ ถ้าเฮายอมรับยามใด ความทุกข์สิเกิดยามนั้น แนวนี้ ทุกข์มันเกิดจากเฮาหรือจากเขา จากเรา แม่น ถ้ามันเกิดจากเฮานี่ เฮาสิไปบังคับเขาหรือสิบังคับเจ้าของเอง ต้องบังคับเจ้าของ แม่น บัดนี้ความโกรธ ตอนเฮานั่งอยู่นี่บ่ทันได้โกรธนี่ เอิ้นว่าเป็นเฮาอยู่บ่ ก็เรา บัดนี้ความโกรธเกิดมานี่เป็นเฮาอีกอยู่ติ ก็เราเหมือนเดิม เอ้า ความโกรธมันเพิ่งเกิดขึ้นตอนได้ยินนี่เด้แม่นบ่ จ้ะ เอ้า เฮาจั่งได้เชื่อว่าเป็นเฮา ถ้านั่งอยู่ก่อนแม่นเฮาอยู่บ่ ตอนบ่ทันได้เครียดแม่นเฮาบ่ เฮาจ้ะ เออ บัดเขาด่ามา ความโกรธเฮาก็เกิด คือเอาความโกรธมาเป็นเฮาได้ แม่นบ่ อันนี้มันเพิ่งเกิดขึ้นเด้ คือจั่งเฮาสิไปเห็นคนนี่ ถ้าคนย่างมาจั่งค่อยมีคนเด้แม่นบ่ เฮาสิยอมรับว่าเป็นเฮาได้บ่คนนั้น ที่ย่างมาเป็นเฮาได้บ่ ไม่ได้ เป็นหยัง ก็เขาไม่ใช่เรา เขาด่า ตอนเฮานั่งอยู่นี่บ่ทันได้เครียดแม่นบ่ ใช่จ้ะ เป็นเฮาอยู่บ่ เป็นเราจ้ะ บัดนี้ตอนนั้นพอแต่เห็นปุ๊บความโกรธมันแล่นเข้ามาทีหลังแม่นบ่ ทีหลังบ่ ทีหลัง เฮาก็ยอมรับว่าเป็นเฮาได้ อันใดเป็นเฮาแท้ อันความโกรธหรืออันบ่โกรธทีแรกนี่ ความโกรธเป็นเฮา หรือตั้งแต่ก่อนมันบ่โกรธเด้ ความโกรธเพิ่งเกิดขึ้นเพราะได้ยินเสียงนี่เด้ แม่นบ่ เฮาก็ไปยอมรับว่ามันเป็นเฮา มันเพิ่งเกิดเด้ เฮายอมรับเองแม่นบ่ คือจั่งกับคนคนนั้นย่างมาว่าเป็นเฮาแม่นบ่ เอา ถ้าเฮาคิดบ่ออก เคยส่องกระจก ส่องแว่นอยู่นะ อยู่ในกระจกเป็นเฮาได้บ่ เป็นเงาของเรา เป็นเงา แม่นเฮาบ่ แม่นโตเฮาบ่ ไม่ใช่ เออ เฮาไปยอมรับเป็นเฮาบ่ได้ แม้แต่ยกมือก็ตรงข้ามกัน ถ้าเฮายกมือขวาจั่งซี้ ในแว่นยกมือหยัง ซ้าย เห็นบ่ มันกลับกันนี่คือกัน เฮาไปยอมรับมันซื่อๆ แต่ความจริงบ่แม่น อันนั้นก็บ่แม่น เขาเอาปืนมายิงต่ำหั้นหายเลย เห็นบ่ ถ้าเฮารู้จักปุ๊บนี่ ความสงบมันเกิดขึ้นเลย อ๋อ ถ้ามันว่ากูเหี้ยแสดงว่าตาบ่ดี ว่ากูสัตว์ก็ตามแสดงตามันบ่ดี บัดนี้เขาด่าแล้วเขาทุกข์บ่ เขาด่าเฮาแล้วเขาทุกข์บ่ อันนี้ก็ไม่รู้จ้ะ อ้าว บัดนี้ไผทุกข์บัดนี้ ทุกข์เรา เออ เฮาเองพี่ เขาด่าแล้วเขาก็แล้วไป เจ้าของไปรับมาเองแม่นบ่ ความทุกข์ มันหอกมาพร้อมแม่นบ่ ยอมรับไปเป็นเจ้าของแม่นบ่ แม่นบ่ ถ้าเฮายอมรับซั่นเอิ้นว่าฉลาดบ่นี่ ไม่จ้ะ เออ เฮาบ่รู้จัก เฮาไปเก็บแต่ความบ่ฉลาดมาใส่ แม่นบ่ บัดนี้ถ้าเขาด่ามาก็ เออ ฟังเบิ่ง เฮ้ย แม่นอีหลีบ่ เขาว่า อีห่ากูก็บ่ได้เป็น ว่าหยังก็บ่ได้เป็น คันเขาว่าอีคนดี เฮาบ่เบิ่งเจ้าของกูดีบ่ คันไปหาลักเล็กขโมยน้อยอยู่ เป็นตาภูมิใจบ่บัดนี้ แม่น มันก็เป็นจั่งซั้น เขาว่าบ่ถูก เมื่อเขาว่าบ่ถูก มันคือคนดึกค้อนไปบ่ถูกเฮานั่นแหละ เฮาสิไปเครียดให้เขาก็บ่ได้ บัดนี้ถ้าเฮาเป็นอยู่จั่งซี้ คนนี้นั่งอยู่ แม่นั่งอยู่นี่ ด่ากันไปติ พวกเจ้าอยากด่าก็ไปฟัง หน้าที่ของหู อยากได้ความสงบแบบนี้ หรืออยากได้แบบไปนั่งหลับตา พอไปนั่งหลับตา ไปนั่งนำกลุ่มเขาด่าเครียดคือเก่าแม่นบ่ สงบตั้งแต่ตอนนั่งแม่นบ่ เฮ็ดประโยชน์หยังบ่ได้เลยแม่นบ่ เฮาสิอยากได้ตั้งแต่สิ่งที่บ่เป็นประโยชน์